วัสดีครับ สวัสดี มาซื้อแอปเปิ้ลเนาะ นี่ครับ อันนี้เป็นที่อ่านได้นะ นี่ ผิงอันเนาะ สองตัวท้ายนะ ถ้าตัวหน้านี่บ่ฮู้กันว่า สิน จิน อีหยังสักอย่างเนาะ ผมก็บ่เก่งภาษาอังกฤษนะ สิเอามา เอาเม็ดมันเพาะครับ เพราะหน่วยมันบักใหญ่หนึ่งเนี่ย ก็เดี๋ยวสิพาเอาเม็ดมันเพาะครับ นี่คือที่เฮาเอาเมล็ดแอปเปิ้ลเนาะ หน่วยใหญ่เนาะ ที่เฮาเอามาหว่างนั้นเนาะ เขาว่าเป็นพันธุ์มาจากจีนครับ ทั้งเบิดก็ หนึ่ง สอง เนาะ สาม สี่ ห้า หก เนาะ เจ็ด แปด เก้า 10 เนาะ 10 เม็ดครับ คือใส่เม็ดละถุงเนาะ ส่วนอันนี้สิเป็นไม้ป่า แต่บ่ฮู้ว่าไม้หยังคือกันครับ อันนี้ มันสิคล้ายๆ พวกชิงชันหรือกะพีครับ หน่วยมันนี่ แต่น่าสิเป็นกะพีเนาะ แต่จักกะพีหยังคือกัน ก็สิมี หนึ่ง สอง สาม เนาะ ที่เฮาเพาะไว้เนาะ เดี๋ยวเบิ่งว่าสิใช้เวลาจักมื้อครับ มันถึงสิออกเนาะ แอปเปิ้ลเฮาเนาะ ทั้งเบิด 10 ถุงเนาะ เป็นแอปเปิ้ลที่มาจากจีน สายพันธุ์จากจีนครับ นี่เฮามาเพาะเอานะ หน่วยบักใหญ่ครับ คลิปนี้ก็ส่ำนี้ครับ หากรักหากชอบก็กดไลค์กดแชร์ให้แหน่เด้อครับ กดติดตามให้นะครับ ขอบคุณครับ